เป็นธรรมชาติมากเลย พี่น้องเอ้ย พุ้นน่ะ มาเบิ่งนำกัน เป็นตาอยู่บ่ ธรรมชาติเย็นดี ต้นไม้หลายขนาดนี้ เพิ่นว่าคัน ก็เลยมาอยู่ให้ โยมเพิ่นว่าบ่มีผู้อยู่ สิตัดไม้ไปขายเท่านั้นแล้ว ว่าซั่น ก็เลยเอาไว้นี่ละ แต่มาอยู่ ขออยู่ซั่นดอก วัดป่าแสงธรรมเนาะ นี่ก็อุโบสถยังบ่ทันแล้วอยู่ เฮ็ดสิม นี่เป็นอุโบสถยังบ่เสร็จ เนี่ยทางเข้ามา ทางไปบิณฑบาตก็ไปเส้นนี้ ออกไปบิณฑบาตประมาณกี่ บ่นี่เห็นอยู่เพิ่งมา ขอกำลังใจจากทุกท่าน บ่ให้วัดร้าง บ่มีไผมาอยู่ เพิ่งมาอยู่นี่แหละ คือบ่มีผู้มาอยู่ อยู่มาสองสามรูป อยู่ 10 มื้อหรือ 5 มื้อ เขาเจ้าก็หนีไป มื้อนี้ได้มาถึงแล้ว มาประสานงานต่อ มาเพื่อไปให้วัดร้าง วัดป่าเพิ่น ทางพี้ก็สบายสบาย ฝนตกมาก็น้ำเต็มไฮ่เต็มนาปานนี้ล่ะ ทางพุ้นก็เป็นสวนยางเนาะ ออกไปนี่ก็เป็นกิโลพุ้นละ ออกไปถึงหมู่บ้านกิโลหนึ่ง กิโลกว่า นี่แหละ ภายในก็ยังกำลังจัดแจงอยู่ เพิ่งมา มาใหม่ มีครบทุกอย่างเนาะ ห้องก็ ก็ให้บ่เป็นวัดร้าง อยู่ในอำเภอฝอยเฮานี่ล่ะ อยู่อำเภอฝอย แต่มันหนองหลวงนี่ล่ะ ทางหนองหลวงนี่ล่ะ เอา เป็นตาอยู่เด้ ต้นไม้ก็หลายหลาย เบิ่งต้นไม้นำกัน ต้นไม้หลายหลากหลาย ไปเบิ่งห้องน้ำเด้อ เป็นจั่งใดห้องน้ำ เบิ่งห้องน้ำเนาะ พาไปเบิ่งห้องน้ำ นี่ก็เป็น นี่เบิ่งมุมนี้ก็สวยดีนี่ เบิ่งมุมนี้ ป้ายวัดป่าแสงธรรมเนาะ มีพระมาอยู่ก็สดชื่นขึ้นละบัดนี้ ป่าก็ยังดำรงไว้ คันบ่มีผู้มาอยู่เพิ่นก็สิเอาตัดไปขายเด้อ ไม้ว่าซั่น เอา ขออาสามาอยู่รักษา มาอยู่ให้วัด เพราะว่าให้ร้าง ทางพุ้นต้นไม้ก็หลายหลาย ต้นไม้ก็ได้ ก่อนหน้านี้ก็มีพระมาอยู่อยู่แล้วล่ะว่า สิพามาชมกัน ก๊อกน้ำใช้ได้บ่ ลองเปิดน้ำเบิ่งดู เปิดน้ำเบิ่งดู ใช้ได้บ่ นะ บ่ทันมีผู้มาอยู่ เพิ่นบ่ได้เปิดมา ว่าไหลอยู่ ทางนี้ทางกรีดยาง ห้องน้ำก็บ่ทัน เพิ่งมาถึงอยู่ บ่ทันทำความสะอาด ออกไปถึงหมู่บ้านก็ประมาณกิโลกว่านะ กิโลกว่า ประมาณนี้แหละ ถ้าไปทางลัดก็เท่าไหร่ บ่ฮอดโล ห้องน้ำ โอ้ ห้องน้ำ ร้างโดนละนี่ บ่มีพระมาอยู่โดนละ สองห้องน้ำ นี่ มันควายขึ้นแล้ว มันควายมดแดง บ่มีพระมาอยู่โดนแล้ว ถือโอกาสดีๆ มีพระมาอยู่รักษาไว้เนาะ ห้องน้ำ บ่มีพระมาอยู่หลาย ก็เหมือนเป็นศาลา ศาลา โอ้ เป็นศาลา ศาลา พาชม เป็นอ่างน้ำ อ่างน้ำ ปูกระเบื้องอย่างดี ข้างหลังก็มีต้นไผ่เรียบร้อย เอาเฮ็ดด้ามไม้กวาดสบาย พอดีถักไม้กวาดเป็นอยู่พอดีละ ให้มาดูแลรักษา มาดูแลรักษา ต้นไม้ ร่มรื่นดีครับ มาเบิ่งในศาลา พาเบิ่งในศาลาเต็มๆ เนาะ ในศาลา บ่ได้กวาดอยู่ เพิ่งมาฮอด เพิ่งมาถึงวันแรก ที่สิมาดูแล รักษา เพิ่นว่ามาใหม่ๆ ก็รักษาการ ว่า เป็นภาพเขียนที่สวยมากเลย พระพุทธรูปก็มันใหม่ๆ อยู่ ไม้ ทำด้วยไม้เนาะ นี่ทำด้วยไม้ สังกะสี ทำด้วยไม้ เอาไม้ต้นยูคานี่เนาะ มั้ง ไม้เปื่อย สังกะสี ทนอยู่ดอกสังกะสีหมู่นี้ ได้ 30 40 ปีพุ้นน่ะ ก็มี เนี่ย ร้างมาโดนแล้ว ผู้ใดมาอยู่ก็อยู่ชั่วคราวก็ไป มาอยู่ชั่วคราวก็ไป เพิ่นว่า พามาชมมาเลาะเบิ่ง สถานที่ก็พอดีพองามเนาะ นั่งได้สบายๆ ศาลา เดี๋ยวก็มาทำความสะอาดละ มีตู้เย็นเครื่องหนึ่ง มาทำความสะอาดละ ก็กวาด ปัดกวาดนี่ละ จังได๋นี่ละ ทางพุ้นนี่มันกุฏิหนึ่ง กุฏิสอง สาม สี่ สี่กุฏิ สี่กุฏิ เดี๋ยวก็ได้มาทำความสะอาดละ ทางเข้ามา ทางเข้ามา ทางออกไป เขาบิณฑบาต เขาหมู่บ้านไป จะมีพระประธานเพิ่นนั่งอยู่นี่ล่ะ เป็นวัดร้างนะ ไม่มีใครมาอยู่ ก็พอดีในเขตตัวเองนะ อยู่ทางอื่น ก็เลยว่าสิมาขออาสาอยู่รักษา ธรรมชาติดีเนาะ ต้นไม้หลาย เสียดาย เพิ่นว่าคันบ่มีผู้มาอยู่ก็สิตัดต้นไม้ไปขายนี่แหล้ว ซั่นว่า โอ้ย ผู้ข้าก็เลยขออาสามา ขออาสามาดูแลพัฒนา รักษาไว้ในพุทธศาสนาเฮานั่นล่ะ เลยมาเป็นมื้อแรก ขอกำลังใจจากโยมพ่อโยมแม่ทุกผู้ทุกคนเนาะ ในพุทธศาสนิกชนทั่วไป ให้กำลังแรงใจเนาะ เป็นตาอยู่อยู่เด้นี่ มาอยู่มื้อแรกมันวัดป่า วัดป่า วัดป่า แต่มาก็เกิดในเขตนี่แหละ แต่ว่าอยู่คนละหมู่บ้าน ลูกหลานในเขตนี่แหละ ในเขตเดียวกันนี่แหละ จังหวัดเดียวกันนี่แหละ มันเป็นของไง ของก็มีเรียบร้อย กุฏิ ทำด้วยไม้ ปลวกกำลังเจาะอยู่ หามาก็พอดีได้รักษาไว้ หาแนวมาก็ป้องกันปลวกไว้พอดี บ่ให้ปลวกมันขึ้น มีผู้ดูแลมันก็บ่ขึ้นล่ะ พุ้นก็เป็นกุฏิ กุฏิข้างใน กุฏิ สองกุฏิ สาม ข้างในสี่ เนื้อที่ประมาณ 9 ไร่นี่แหละ ประมาณ 9 ไร่ มีแทงน้ำพร้อม แล้วก็มีแทงน้ำ ปล่อยน้ำ พร้อม อ่ะ เทื่อหน้าจั่งมาเบิ่งใหม่เนาะ มาใหม่ๆ อยู่ ไปเก็บของก่อน เก็บของ เก็บของ เก็บของก่อน ถนนนี่ก็ใช้เป็นที่เดินจงกรมได้นะ กวาดปัดกวาดดีๆ นี่ มีผู้มาอยู่โดนแล้วว่าซั่น มาอยู่อยู่แต่ว่าอันอยู่ไปก็อยู่ได้บ่นานว่าซั่น ไป มาอยู่เป็นมื้อแรก มามื้อแรก ว่าเคยอยู่กับหมู่คณะแล้ว มาอยู่วิเวก เปียกวิเวก ลองเบิ่งเป็นจั่งใดหั้นเด้ เอา คลิปนี้ก็เอาไว้ส่ำนี้ซะก่อนเนาะ เดี๋ยวพามาเบิ่งการระยะทาง ว่าสิเป็น สิบิณฑบาต สิไกลส่ำใด สิยาวส่ำใด เอา แถมจักหน่อยก่อน อยู่ที่วัดป่าแสงธรรม ตำบลทางหนองหลวงไปละ อำเภอฝอยไหลเนาะ